హాయ్ అండి. మీ అందరికీ ఉగాది పండుగ శుభాకాంక్షలు అండి. ఉగాది పండుగ రోజు ఉగాది పచ్చడి అందరూ తప్పకుండా తింటాం కదండి. అది మన ఆనవాయితీ కూడా, మన సాంప్రదాయం. అలానే ప్రతి ఒక్కరూ ఒక్కొక్క పద్ధతిలో చేస్తూ ఉంటారు ఈ ఉగాది పచ్చడిని. నేను ఎలా చేస్తాననేది ఈ వీడియోలో మీకు చూపించబోతున్నానండి. ముందుగా ఇలా చింతపండుని కడిగి నానబెట్టుకోవాలి. శనగపప్పు, వేపిన శనగపప్పుని కొంచెం బరగ్గా మిక్సీ పట్టుకోవాలండి. అంటే ఒక్కసారి అలా తిప్పితే చాలు, పప్పులుగా ఉండాలి, కనిపించాలి అలా. అది ఎందుకు వేసుకుంటామంటే పచ్చడి వాటర్లా కాకుండా కొంచెం తిక్కుగా కనిపించడానికని శనగపప్పు వేసుకుంటానండి. ముందుగా అరటిపండు తీసుకొని బాగా స్మాష్ చేసుకోవాలండి. ఇప్పుడు మీకు చూపిస్తున్న విధంగా స్మాష్ చేసేసుకుంటాను నేనైతే. ఇలా చేసుకొని బెల్లం వేసుకొని బాగా కలుపుకుంటానండి. తర్వాత ఇలా చింతపండు గుజ్జును కూడా వేసుకుంటాను. కొంచెం వాటర్ కూడా కలుపుకొని కొంచెం లైట్గా వాటర్ మిక్స్ చేస్తానండి. ఇలా అయితే కొంచెం మనం పచ్చడి లూజ్గా వస్తుందన్నమాట. మామిడి తురుము కూడా వేసుకుంటామండి. ఇందాక మిక్సీ చేసి పెట్టుకున్న శనగపిండిని కూడా వేసుకోవాలి. వేపిన శనగపప్పుని మిక్సీ చేసుకున్నాం కదండి, అది కూడా వేసుకోవాలి. వేప పువ్వు, ముఖ్యంగా వేప పువ్వు వేసుకుంటాం కదండి మనం. వేప పువ్వు, ఇలా వేప పువ్వుని మొత్తం వేసుకోవాలి. మనకి ఎంత టేస్ట్కి ఎంత సరిపడితే అంత వేసుకోవాలండి. కొబ్బరి తురుము వేసానండి. అంటే కొబ్బరి ముక్కలు అయితే స్కిప్ చేస్తారు పిల్లలు, తీసేస్తారు కదా. అలా కాకుండా కొబ్బరి తురుము అయితే మిక్స్ అయి ఉంటుంది కాబట్టి ఈజీగా వాళ్ళు తినడానికి కూడా బాగుంటుందండి. కారం, ఉప్పు, సరిపడా ఉప్పు కూడా వేసుకోవాలండి. కొత్త కారం, అన్నీ కొత్తవేనండి. మామిడికాయ కారం, వేప పువ్వు, అన్నీ, చింతపండు కూడా కొత్త చింతపండు, కొత్త బెల్లం. కొత్త సంవత్సరం కదండి, అన్నీ కొత్తవే యూజ్ చేయాలన్నమాట. ఈ విధంగా మొత్తం అన్నీ మిక్స్ చేసి పెట్టుకోవాలండి. ఇలా వస్తుంది. ఇప్పుడు మీరు చూస్తున్న విధంగా వచ్చిందండి నేను చేసే పచ్చడి అయితే. చాలా బాగుంటుంది టేస్ట్ అయితే. అరటిపండు వేయడం వల్ల టేస్ట్ చాలా బాగా అనిపిస్తుందండి. తీపి, కారం, ఉప్పు అన్నీ బాగా సరిపోయండి. మొత్తం షడ్రుచులు కలిసాయి. నేను చేసిన ఉగాది పచ్చడి అయితే ఈ విధంగా వచ్చిందండి. చాలా బాగుంది. ఇది కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. బాయ్.